สวัสดีแล้วค่ะพี่น้องค่ะ หลังจากที่ห่างหายไปกับคลิปยาวหลาย โดนแบบโดนมาก เกือบเป็นเดือนได้ละมั้ง ช่วงนี้ไม่มีคลิปยาวให้ดูเลยนะคะ เปิดมาก็เฮ็ดเผ็ดเลยค่ะ ก็คือมื้อแรก ปีแรก ปีใหม่ ฉลองปีใหม่ด้วยการเฮ็ดเวียกค่ะ เปิดมามื้อแรกเนาะพี่น้องค่ะ บ่แม่นดอก มื้อที่สอง อันนี้เริ่มโมโหแล้วค่ะ อันแม่ใส่มาเฮ็ดเวียกเนาะ เหนื่อยค่ะ เหนื่อยพี่น้องค่ะ ก็ตอนแรกบ่ได้ใส่เสื้อแขนยาว ใส่ถุงมือเด้อค่ะ คุณแม่เพิ่นก็เลยบอกว่าเอาเสื้อแขนยาวมาใส่ เดี๋ยวมันสิคายเนาะ คลิปก็จะนานนิดนึงนะคะ ทุกคนทนเบิ่งเอาเด้อ ผู้ใดบ่ทนเบิ่งก็ต้องเบิ่งเด้อค่ะ เพราะว่าเฮาเอาความน่ารักของเรามาให้ทุกคนเบิ่ง ล้อเล่นค่ะพี่น้องค่ะ ก็มาเฮ็ดเวียกซอยคุณแม่เด้อค่ะ ก็จะพากันปลูกเห็ดเนาะ ผู้ใดที่กำลังที่จะเฮ็ดปลูกเห็ดคือกันก็ทักมาถามได้เด้อค่ะ มาศึกษาก่อนได้นะคะ ว่าเฮ็ดแบบใดเนาะ เพราะว่าเฮาก็จะเพิ่งเริ่มเฮ็ดเหมือนกัน นี่เด้อจ้าพี่น้องค่ะ อันนี้ก็เริ่มด้วยการเฮ็ดเฟือง ก็จะเอาไปทำที่ทุ่งนานะคะ เพราะว่าข้าวเพิ่งเกี่ยวไปแล้ว แล้วบัดทีนี้เฮาก็สิปลูกเห็ดต่อเนาะค่ะ เพราะว่าถ้าเอาไว้เฮาก็บ่ได้เฮ็ดหยัง เฮาก็เลยหาตั้งดีกว่าเนาะพี่น้องค่ะ อันใดเฮ็ดได้ก็เฮ็ดไปเนาะจ้า นี่ค่ะ ก็ขนใส่รถเนาะ คุณแม่เพิ่นเฮ็ดไว้แบบนี้ เพิ่นก็สิเอาไปเฮ็ดอยู่ทุ่งนาจ้ะ อันนี้ก็อยู่ในบ้านเด้อค่ะ อยู่ทุ่งนาก็จะไกลนิดนึงนะคะ ก็จะปรับความเร็วยาวจักหน่อยเด้อค่ะพี่น้องค่ะ ถ้าบ่ปรับความเร็วก็คือสิเบิ่งบ่ทันกันดอก บ่แม่นว่าเบิ่งบ่ทัน บ่เบิ่งกันเนาะจ้ะ เพราะว่ามันจะโดนโพด นี่ค่ะ คุณแม่กับน้องดาก็พากันยืนใส่รถเนาะ น้องดาก็ยืนอยู่ท้ายรถ ย้อนว่าสิได้เป็นคนจับใส่รถจ้า ข้าวก็หิว พอเข้าเวียกก็ต้องเฮ็ด ต้องเฮ็ดเวียกก่อนเด้อค่ะ ก็จั่งสิขอเงินคุณแม่ไปซื้อเนาะ เพราะว่าถ้าเราไม่ทำเดี๋ยวมันจะไม่ทัน อันนี้ก็ลืมคือกันว่าเว้าอีหยังเนาะ ก็ที่รู้ๆก็คือสิเอาออกไปทุ่งนาจ้า มื้อนี้ขนใส่รถแล้ว ก็สิได้อยู่ประมาณสองเทื่อพู้นละ จั่งสิได้เอาออกไปแล้วเนาะพี่น้องค่ะ ตอนนี้ก็เป็นทำตั้งแต่บ่ายโมงจนตอนนี้ 4 โมงแล้วค่ะ เพิ่งได้พากย์เสียงจ้ะพี่น้อง ก็มายืนเว้าอีหยังก็บ่รู้ เดี๋ยววันนี้ก็จะเอาน้องหมาไปด้วยนะคะ เอาน้องหมาไปทุ่งนานำเด้อจ้าพี่น้องค่ะ นี่จ้า ก็จะเอาใส่รถเฮานั่นล่ะค่ะ นี่คุณแม่เพิ่นก็กำลังสิขี่รถออกไปเนาะ ก็จะออกไปจอดหน้าบ้านแล้วก็ไปรับพวกน้องดาอยู่หน้าบ้านนะคะ ทุกคนค่ะ เอารถกระบะแก่ไปเด้อค่ะ ถ้าเอารถใส่รถเก๋งนี่ก็คือสิบ่ได้ดอกเนาะพี่น้อง ทุ่งนาก็สิอยู่ไกลจักหน่อยเด้อค่ะ เพราะว่าแต่ก่อนน้องดาก็อยู่ทุ่งนาเนาะ บัดนี้ก็ย้ายเข้ามาในบ้าน แล้วก็คุณแม่เพิ่นเอามาเฮ็ดอยู่พี้ เพราะว่าอยู่ทุ่งนาบ่มีไผ แล้วคุณแม่เขามานอนอยู่พี้ก็เอามาทำอยู่นี่ แล้วก็ขนออกไปจ้า อันนี้ก็สิรอน้องหมาขึ้นรถ เพราะว่าเอากลับบ้านเนาะ โดนๆเทื่อพาน้องกลับเนาะค่ะ นี่จ้า เอาขึ้นมาเทิงรถแล้ว นี่มันก็นั่งอยู่ในหน้ารถนี่แหละ เราไม่ได้เอาขึ้นรถสักทีก็สิเป็นย้านๆจักหน่อยเด้อค่ะพี่น้องค่ะ นี่จ้า ฮอดทุ่งนาแล้ว คุณแม่เพิ่นก็สิเอารถลงไปเนาะ เพิ่นก็สิเอารถลงไปนี่แหละจ้า ก็จะเอาลงไปทุ่งนาเลยนะคะ เพราะว่าเฮาสิได้ปลูกเห็ดอยู่แถวนี้ค่ะ พุ้นน้องหมาก็แล่นติดดองซอง แบบบ่ได้พาน้องออกมาหลายเดือนแล้วเด้อค่ะ เกือบ 5 เดือนหรือเปล่า น้องดาก็จำบ่ได้เนาะ แต่ปีก่อนพู้นล่ะ คุณพ่อเพิ่นไปต่างประเทศเนาะค่ะพี่น้องค่ะ ก็เลยเอาหมาออกไว้อยู่ทุ่งนาบ่ได้ เดี๋ยวสิบ่มีคนเกือข้าวจ้า นี่เด้อค่ะ ก็กำลังจะขนลงเด้อค่ะ คุณแม่เพิ่นก็ตั้งคลิปเนาะ ตั้งคลิปไว้ คนสวยๆ น้องคะ รอดิ นี่ก็ค่ะ มายืนเว้า ก็คือถึงแล้วทุ่งนาก็มายืนเว้าเด้อค่ะ แล้วก็จะเป็นคนเอามาลงนะคะ ก็จะขึ้นไปยืนอยู่หลังรถ แล้วก็จะยื่นให้คุณแม่จ้าพี่น้องค่ะ ขอฟ้าวพากย์จักหน่อยเด้อค่ะ เพราะว่าหิวข้าวแล้ว อยากไปซื้อแนวกินแล้วพี่น้อง บ่ทันได้กินข้าวแต่มื้อเช้าจน 4 โมงแล้วค่ะ กินแต่ขนมเนาะมื้อเช้า จากคุณแม่เพิ่นก็สิเอาไม้มาลงเนาะ ต่อไปก็จะเอาไปแช่น้ำไว้นะคะ เพราะว่าย้านมอดกิน ย้านมอดกินก็เลยสิเอาไปแช่น้ำไว้ก่อน เพราะว่าเดี๋ยวมันสิกินเนาะ เดี๋ยวเราก็จะเอาลง ผู้ใดอยากถามอีหยังก็ทักมาถามได้เด้อค่ะ บ๊ายบาย